잠깐만요. 이 차 정말 코롤라 맞을까요? 패밀리 세단으로만 알던 토요타 커럴러가 이렇게까지 달라질 수 있다는 거 끝까지 보시면 확실히 느끼실 겁니다. 지금부터 완전히 새로워진 커럴러를 소개합니다. 녹음실 마이크 아인터. 안녕하세요 여러분. 자동차의 모든 것을 깊이 있게 전해드리는 채널에 오신 걸 환영합니다. 오늘의 주인공은 단순한 이동 수단을 넘어 감성과 퍼포먼스를 동시에 잡은 토요타 커럴러 스포츠 콘셉트입니다. 불 레드식은 첫인상을 지배하다. 먼저 후면 디자인부터 보겠습니다. 날카롭게 디자인된 LED 테일램프, 블랙 컬러 리어 패널, 그리고 대형 리어 디퓨저. 이 조합은 이 차가 절대 평범하지 않다는 걸 한눈에 보여줍니다. 리어 스포일러 역시 단순한 장식이 아닌 고속주행 시 안정성을 고려한 디자인입니다. 경주용 첫 사이드 프로필 스포츠 DNA. 측면으로 이동해 볼까요? 넓어진 팬더와 대형 알로이 휠은 차체를 더 낮고 넓어 보이게 만듭니다. 화이트 바디와 블랙 디테일의 투톤 조합은 프리미엄 감성과 스포티한 이미지를 동시에 전달합니다. 도로 위에서 시선을 빼앗길 수밖에 없는 실루엣입니다. 손가락을 오른쪽으로 마이득시에 자연스럽게. 지금 보고 계신 이 커럴러 어떻게 느껴지시나요? 이런 자동차 콘텐츠가 마음에 드신다면 지금 좋아요와 구독 버튼 눌러주세요. 앞으로 더 놀라운 차량들이 기다리고 있습니다. 불 전등 대식은 데필 스티틀이 차이를 만든다. 범퍼 양쪽의 에어 인테이크, 날카로운 캐릭터 라인, 정교한 마감 처리. 토요타가 이 모델에 얼마나 많은 고민을 했는지 디테일 하나하나에서 느껴집니다. 이 커럴러는 실용적인 차라는 이미지를 넘어 보고, 느끼고, 즐기는 차로 진화했습니다. 로켓 퍼포먼스 기대를 부르는 이유. 아직 공식 지원은 공개되지 않았지만 이 디자인이라면 퍼포먼스 역시 기대하지 않을 수 없습니다. 터보 엔진, 하이브리드 시스템, 혹은 GR 퍼포먼스 라인업. 어떤 선택이든 이 커럴러는 분명 운전의 즐거움을 중심에 둔 차량이 될 것입니다. 인테리어 드라이버 중심. 외관이 이렇게 공격적이라면 실내 역시 평범할 수 없습니다. 디지털 클러스터, 스포츠 시트, 드라이버 중심의 레이아웃. 마치 레이싱카의 콕핏에 앉은 듯한 집중감 있는 운전 환경이 상상됩니다. 유럽 아프리카 대륙도 와히디스 크롤라 마타스. 토요타 커럴러는 전 세계에서 가장 많이 팔린 자동차 중 하나입니다. 그만큼 안정적이고 실용적인 이미지가 강했죠. 하지만 이번 모델은 말합니다. 코롤라도 재미있을 수 있다. 코롤라도 감성을 자극할 수 있다. 이 변화는 자동차 시장에서 매우 중요한 메시지입니다. 명중 더그라프 이즈 디스커포. 까만색 체크표 평범한 세단이 지루한 분. 까만색 체크표 스포츠 감성과 실용성을 모두 원하는 분. 까만색 체크표 개성과 디자인을 중시하는 드라이버. 이 커럴러는 바로 그런 분들을 위한 차입니다. 알람 피낙스의 강력한 마무리. 자, 이제 여러분 차례입니다. 손가락을 오른쪽으로. 이 커럴러 마음에 드시나요? 손가락을 오른쪽으로 실제로 출시된다면 구매하고 싶으신가요?
댓글로 여러분의 생각을 남겨주세요. 손가락을 아래로. 그리고 이런 자동차 자동화 영상이 좋다면 구독과 알림 설정 꼭 부탁드립니다. 알람. 다음 영상에서도 더 강렬한 자동차 이야기로 찾아뵙겠습니다. 시청해주셔서 감사합니다. 자동차 불